আসসালামু আলাইকুম, সম্মানিত শ্রোতা। ওই এক ঘন্টা আগে এই বাসটা আমাদের এখানে খাদে পড়ে গেছে, বুঝছেন? তো সব প্যাসেঞ্জার পুরা লোড আছিল, কোনো অসুবিধা হইছে না প্যাসেঞ্জার, বুঝছেন? এরা আমরা উদ্ধার করছি, যে টুটা বাটা কিছু প্যাসেঞ্জার হইছে, সিলেট টু ভাটেরা লাইনের বাস, বুঝছেন নি? তো যাই হোক, কোনো অসুবিধা, আমরা সবাই এবার গ্লাসের উপরে দিয়ে নিয়ে মই টই লাগিয়ে আমরা উদ্ধার করছি। আর বর্তমানে গাড়িটা এখনো ফালাইল রইছে, এখনো কোনো জি হইছে না। 8:40 এরকম। হ্যাঁ, হ্যাঁ, সিলেট তনে আওয়ার পথে, সিলেট তনে আওয়ার পথে এই বাসটা খাদে পড়ে গেছে। যেমন সিলেট তনে আইতেছে বাম সাইডে, আর ডান সাইডে পড়ছে এই গাড়িটা, পশ্চিম দিকে ইয়া পড়ছে গাড়িটা। যে প্যাসেঞ্জার যেবা যারা আছেন, প্যাসেঞ্জার কোনো অসুবিধা নাই, সবাইরে উদ্ধার করে দেওয়া হইছে। আর চাকরিজীবীরা সব, বেশিরভাগ মানুষই ছিল মহিলা, তারা সবাইরে উদ্ধার করা হইছে। কোনো ধরনের কোনো অসুবিধা, একজন মানুষ ত্রুটি হইছে, একটু ইনজুরি হইছে, তাই উসমানী মেডিকেলে পাঠানি হইছে একজন মানুষ। আধা ঘন্টা আগে, বুঝছো নি, সিলেট থাকি আওয়ার পথে বাসটা, আর ইনো তো ধরিলউকা আনামত গাড়ি লোড আছিল, বুঝছো নি, সব সরকারি চাকরিজীবী আছলা, স্কুলর, মাদ্রাসার, অনেক নানান প্রতিষ্ঠানর যাত্রী আছলা, মহিলাও আছলা। যাই হোক, বেশ কোনো কিছু কেউর ক্ষতি হইছে না, ইতা টুকটাক হইছে স্বাভাবিক, কিন্তু গাড়িটা ইয়া ভুল পথে ইয়া পড়ি গেছে, একলা একলা নিজে কন্ট্রোল করার, জি, রং সাইডে গিয়া কোনো কিছুর লগে ধাক্কাও নাই, কোনো কিছুর লগে ছোঁয়া ধরাও কুন্তা নাই, আপসে পড়ি গেছে গিয়া, বুঝছইন নি? অখন কার দোষ, অখন তো দেখছি না, কেনে পড়লো, ইখান তো আমরা দেখছি না, কিন্তু কইতাম পারতাম না। আর রোডর গতি, মানে রোড একটু বাদ, ওভারটেক করাত লাগিয়া কন্ট্রোল করতেও পারছে না, গাড়ি ডাইরেক্ট খালো গেছে গি, বুঝছইন নি? ওটাও। আলহামদুলিল্লাহ, আমরার যত যাত্রী আছলা, আমরাও নামাইছি, কোনো ক্ষতি উতি হইছে না, ইটা টুকটাক সামান্য। আর গাড়িটা পড়ার কারণ অইলো গি, আমি আপনারারে দেখাই একটু, আপনারা দেখবা। আমরা সবু অইলো গি, ওই দেখউক্কা একটু গাড়ি তোর, ওই দেখউক্কা একটু রাস্তা কতখান নিচে, অখন একটা গাড়ির চাকা যদি বাড়ি খায়, হয়তো ডাইনেদি যাইবো, নইলে বামেদি যাইবো। কোনো গাড়ির লগে সংঘর্ষ হইছে না, বুঝছইন নি? ও ভাঙ্গা স্টিয়ারিংর ব্যালেন্স আর কিছু গাতো বাড়ি খাইয়া, দেখরায় কতগুলো গাত। আমরা সরকারর গেছে একটা আবদার রাখমু আমরা যে রাস্তা সংস্কারর কাজগুলো।